ধনী অইতে অইলে শুক্রবার দিন আপনে মসজিদর মধ্যে আজানর লগে লগে মসজিদো প্রবেশ করতা, সুন্নত নমাজ আদায় করতা। কাবলাল জুমা সুন্নতরে আদায় করার লগে লগে ইমাম সাব খুতবাত উঠিবার আগে আপনে অউ আমলটা করলে, ধারাবাহিক কয়েক হাপ্তা আপনে করিয়া যাউক্কা। এই আমলটা অইয়া থাকছে গিয়া প্রথমে দুরুদে তুনাজ্জিনা সাতবার পড়িবা। এখন কইবা, "দুরুদে তুনাজ্জিনা কিগু?" অজিফাত পাইবা। বাক্কা লম্বা দুরুদ, আমি অখন পুরা কইয়ার না, সময় লাগবো। দুরুদে তুনাজ্জিনা সাতবার, একটা সাতবার, ইমাম সাব খুতবাত উঠিবার আগে। মাঝখানো অউ দোয়াটা পড়িবা, "আল্লাহুম্মা কফিনি বিহালালিকা আন হারামিকা ওয়াগনিনি বিফাদলিকা আম্মান সিওয়াক।" এরপরে সাতবার পড়িবা অউ দোয়াটা, আবার দুরুদে তুনাজ্জিনা সাতবার, 3 সাতে 21 বার পড়িয়া ইমাম সাব মিম্বরো উঠিবার আগে আপনে কি করইন জানি, মখতসর এক দোয়া করইন জানি, আর সওয়াবগুলা আপনে কুল উম্মতে মরহুমার রুহে আরওয়ার মধ্যে পৌঁছাইতা, আর কইতা, "আল্লাহ, আপনে আমারে উসমানর লাখান গনিমতওয়ালা বানাইলাও।" বিশেষ করিয়া হজরতে উসমান গনিরে আল্লাহর রসুলে এক আমল শিখাইয়া দিছলা, আর উসমান গনির দিল বালা আছলো, আল্লাহর রাস্তাত বেশি সাহায্য করতা, জিহাদর ক্ষেত্রে বেশি সাহায্য করতা। আর আমার নবীয়ে যেমনে দোয়া দিছইন উসমানর লাগি, কইলা, "উসমান, তুমার দিলটা বড় বালা, তুমি ইসলামর লাগি বড় মেহনত কররায়, সাহায্য কররায়। উসমান রে, তুমারে আল্লায় কুনুদিন গরিব বানাইতো নায়, আমি নবীয়ে কইয়ার তুমারে আল্লায় গনিমতওয়ালা বানাইবো।" উসমান গরিব রইছইন না, অসংখ্য ধনী অইগেলা, গনিমতওয়ালা অইলা। সুবহানাল্লাহ। এখন ই যে সময় যেটা কইলাম, শুক্রবার দিন, জুমার দিন কইন চাই, এখন ইগু আমল করতে অইলে আমরা বাদে গেলে অইবো না, আগে যাওয়া লাগবো কইন চাই? এখন দেখি জুমার বাদে আরেকটা আছে। শুক্রবার দিন আরেকটা ফজিলত, কেউরর কুনু নেক মকসুদ আছে, আপনার মকসুদটা পুরা অওয়ার লাগিয়া। আগে যেটা বয়ান করলাম ফজিলত, এক জুমা করিয়া, আমারে বাদে জিকাইন না জানি বুলে ধনী কেনে অই না, বুঝাইছইন? এক জুমা করিয়া কইন না জানি ধনী কেনে অই না, ইগু দাইম করতা, চাইন জানি বাদে বালিয়াত জিকাইলিবা। 2 নম্বরে ইয়া থাকছে মুসিবতর সময় বাবা, কিবা তো আপনার কুনু নেক উদ্দেশ্য আছে, আপনে জুমার দিন নমাজ যেই সময় শেষ, ইমাম সাবে নমাজ শেষ করিলাইছইন, দোয়াও শেষ অইগেছে গিয়া, দোয়া শেষ করার সঙ্গে সঙ্গে আপনে আর কেউরর লাগি মাত কথা মাতিতা না। অউ সময় কুরআনুল কারীম, আল্লাহর কালাম কুরআন দে তিল কুরআন শরীফ বাহির করিয়া সূরা ইয়াসিন শরীফ পড়উক্কা। সঙ্গে সঙ্গে সূরা সাফফাত যে সূরা যেটা আছে, ইয়াসিনর লগে লগে আরেকটা সূরা আইছে, লম্বা সূরা। এই সূরাটা আপনে তিলাওয়াত করিয়া যে মকসুদ লইয়া দোয়া করবা, সেই মকসুদরে আল্লায় আপনার পুরা করবা। কউক্কা সুবহানাল্লাহ। যার জন্য আল্লাহর বন্দেগান শুক্রবার দিন, ইয়া আইয়ুহাল্লাযীনা আমানু ইযা নুদিয়া লিস-সালাতি মিন ইয়াউমিল জুমআতি ফাসআউ ইলা যিকরিল্লাহি ওয়া যারুল বাই', যালিকুম খায়রুল লাকুম ইন কুনতুম তা'লামুন। যালিকুম খায়রুল লাকুম। আল্লায় কইতরা, তোমাদের হকর মধ্যে সব কিচ্ছু আমি বালাই দান করছি, তুমি তাইন খেয়াল করো, জানিয়া লও। সব কিচ্ছুর বালাই আমি দান করছি বন্দা, তুমারে আমি যেটা দেই তুমি বালা মনো করিয়া যুদি তুমি ইটা যুদি আমল করিলাও, ওটা অইলো গিয়া ইমান। তুমার উপরে কুনু মুসিবত পড়ছে, আল্লায় দিছইন আল্লাহর বালা, কুনু বেমার অইছে, আল্লায় দিছইন আল্লাহর পক্ষ থাকি ইটা বালা। এইভাবে যুদি কুনু বন্দা বান্দি অকলে যুদি আমল যুদি করিলাইন বুলে, আমারে যেটা দিছইন আল্লায় ইটা বালা, আমার ছেলে দিছইন বালা, মেয়ে দিছইন বালা, আমার ছেলে আল্লায় নিছইন গিয়া বালা, মেয়েও দিছইন বালা, ইলা যখন মানুষে দিল বানাইলাইবায়, জানিয়া রাখিও রে বন্দা, আমি তুমারে হর জিনিসও আমি আল্লায় সাহায্য করমু, বালাই দান করমু। সুবহানাল্লাহ। আমার নবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে আহলে আরবর মধ্যে বাবা মাতামাতি করইন না, মানে ইতা তেরফাল খুলবা, ইবা চাইন না, বুঝাইছইন নি? তেরফাল খুলা দেখছইন নি আপনারা? হায়, হায়, হায়। শিলচর একদিন শুনছি ওলা, ষাঁড়ে গিয়া সইল করছে, ষাঁড়, বুঝাইছইন? ষাঁড় চিনইন নি আপনারা? ষাঁড়ে সইল করছে, ষাঁড়ে সইল করার পরে কিছু মানষরে কুদাইছে, মানষে দিছইন দৌড়। হেষে ইতা মানষরে কেউ আর জিকায়, জিকাইলে এরা কিচ্ছু উত্তর দেইন না, খালি কইন, আত দি অতা করইন, বুঝাইছইন? এক গল্লি পুরা খালি অইগেছে, বুঝাইছইন? ও না বুঝিয়া খালি দৌড়ানি। আমরার কারবারি ওলা না বুঝিয়া খালি হমকা চাওয়া। ইখান তেরফাল খুলো, ইখান এমনে খুলো, ইবা আলিয়া মশা পাইতো জাগা অইতো না। তো আপনারা ইবা চাইন না জানি, আপনারা ইবা চাইন না জানি, যার কারণে বিশেষ করিয়া আমি কওয়াত আছলাম রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে আহলে আরবর কিছু সংখ্যক মানুষেরা নবীজিরে তারা কওয়া আরম্ভ করলা নিঃসন্তান। কেনে কইলা নিঃসন্তান? তারা কইছে, আমার নবীরে আল্লাহ পাক রব্বুল আলামিনে কি করছইন? নিঃসন্তান বানাইছইন না, নবীজিরে আল্লাহ পাক রব্বুল আলামিনে চাইরজন কন্যা সন্তানের মালিক আল্লায় বানাইলা। আবুল কাসিম, আবু তাহির সন্তানাদি তানরে আল্লায় দান করলা, কিন্তু আল্লার পছন্দ, আল্লায় তান আওলাদ অকল জমিন থাকি উঠাইলিলা। আমার নবীর সন্তান অকলরে আল্লায় জমিন থাকি উঠানির পরে নবীজি খুব চিন্তিত অবস্থায়। অউ সময় আহলে আরবর মক্কার কিছু সংখ্যক মুনাফিকরা, কিছু সংখ্যক যারা মুনাফিকরা রাসূলুল্লাহর সামনে বালাই দেখান, পিছনে গিয়া সমালোচনা করইন, এরা জানাইন বুলে নবী মোহাম্মদ অইলা গিয়া নিঃসন্তান, তান কুনু সন্তান নাই। অউ সময় আল্লাহ পাক রব্বুল আলামিনে জিব্রাইলরে জানাইলা, "ও জিব্রাইল, তুমি যাও চাইন, আমার হাবিবরে গিয়া জানাইয়া দিও, আমার নবী কুনু নিঃসন্তান নায়। আমার নবী তারা কইও, তারা যেন গালিগালাজ করইন, আমার নবীরে আবতার কইতরা, আমার নবী কিন্তু আবতার নায়। আমার নবীরে আমি আল্লাহ পাক রব্বুল আলামিনে আওলাদ অকল দান করছি। আমার নবীর যুদি আওলাদ অকল ছেলে সন্তান আল্লায় জমিন থাকি উঠাইয়া নেইন গিয়া, কিন্তু কন্যা সন্তান, মেয়ে সন্তান অকল আল্লায় দান করছইন।" নবী জিন্দেগির মধ্যে একদিন সাহাবী অকলর কাছে উফ শব্দ প্রকাশ করছইন না বুলে, "আমার সন্তান আল্লায় জমিন থাকি উঠাইয়া নিলা গিয়া।" উফ শব্দ কুনু সাহাবায়ে কেরাম অকলে কইতা পারছইন না বুলে নবীজিয়ে উফ শব্দ প্রকাশ করছইন। তান সন্তানাদি বিদায় অওয়ার পরে নবীজির মধ্যে এতটুক সবর, ধৈর্য আল্লাহ পাক রব্বুল আলামিনে দান করছলা। এরলাগি যা কিছু অয়, আমি আল্লায় তুমাদেররে বালাই দান করি। ইখান যুদি তুমি বালা মনো করো, আমি আল্লায় তুমারে আরো বাড়াইয়া দিমু। ফাইজা কুদিয়াতিস সালাত, ফাইজা কুদিয়াতিস সালাত, যখন তুমি তাইন নমাজরে আদায় করিলাইবায়, নমাজ থাকি ফারিগ অইবায়, ফান্তাশিরু ফিল আরদ, জমিনত তুমি তাইন বাহির অও, জমিনত তুমি তাইন রুজির তালাশ করো। আল্লায় ইখান কইছইন না, নমাজ পড়ো, ঘরো আনি আমি যেন তুমারে বইয়া খাওয়াইমু, ইলা নায়। বন্দা, তুমি নমাজ পড়ো, নমাজ থাকি ফারিগ অইয়া রিজেকর সন্ধানে তুমি অগ্রসর অও, আমি আল্লায় তুমারে কি করমু? রিজেক দান করমু। আর রিজেকর মধ্যে আমি আল্লায় বরকত ঢালিয়া দিমু, বরকত দিমু। এরলাগি নমাজ না পড়লে রুজি রোজগারো বরকত থাকে না। অনেক মানুষ মিজোরাম গেছইন, চেন্নাই গেছইন, মণিপুর গেছইন, নাগাল্যান্ড গেছইন, গিয়া রুজি রোজগার প্রচুর কররা, টেকায় ধরা দেয় না। মিয়া সাব দোয়া করবা, আমরার লাগি, আমার লাগি দোয়া করবা, বিপদ ছাড়ে না, টেকায় ধরা দেয় না। জীবনে এত টেকা পয়সা কামাইলাম, মিয়া সাব টেকায় ধরা দেয় না, তার কারণটা কিতা বাবা? আপনার জিন্দেগির মধ্যে আপনে নমাজ পড়রা না, রুজির মধ্যে কুনু বরকত পাইতরা না, রুজির থাকি আপনার বরকত উঠি গেছে গিয়া। আল্লাহুম্মা। আপনারা দেখরা না করতে। ও, আমারে দেখো। মাওলানা মুহাম্মদ, আল্লাহ। সাল্লি আলা সাইয়্যিদিনা মাওলানা মুহাম্মদ ওয়া আলা আলি সাইয়্যিদিনা মাওলানা। সাত সমুদ্র তেরো নদী পাড়ি দিতে পারলাম না, এই কারণে নূর নবীজির